นอบน้อมวันตาอภิวาท น้อมระลึกเถิง ยังพระผู้มีพระภาคเจ้า อรหันตสัมมาสัมพุทธเจ้า เหนือเกล้ากระหม่อมของข้าพเจ้า และขอถวายความเคารพ นบนอบน้อมไหว้สามายังครูบาอาจารย์ พระเถระเจ้า พระภิกษุสงฆ์สามเณรทุกรูป และขอเจริญพร มายังป้อออกแม่ออกศรัทธา โยมป้อโยมแม่ โยมปี้โยมน้อง ป้ออุ๊ยแม่ป้า ท่านผู้ฟัง ผู้มีบุญทุกท่าน มาแล้วทุกแลงของวันผัดและวันศุกร์ วันนี้ก็มาอยู่กับกั๋นในช่วงวันตี้ 15 ซึ่งเป๋นวันปี๋ใหม่ ปี๋ใหม่ของสากล ปี๋ใหม่ไทย หรือว่าสากไทย ปี๋ใหม่เมือง ศรัทธาญาติโยม ก็เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่า วันนี้ส่วนใหญ่ก็มาวัดมาวา แล้วถ้าถือต๋ามปกติล้านนา วันพูกนี้เป๋นวันพญาวัน แต่วิถีชีวิตเฮาจดจ๋ำในกำว่าวันตี้ 13 14 15 เป๋นสิ่งตี้เฮาได้ใจ๊กั๋นมาหลายปี๋ดีนัก แล้วก็เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่า ถือว่าเป๋นวันสากไทย เมื่อตั้งขึ้นประกาศเป๋นตางก๋านเมื่อสมัยของ ถ้าจ๋ำบ่ผิด ของจอมพล ป.พิบูลสงคราม ศรัทธาญาติโยม วันนี้มาปะกั๋นในช่วงเมื่อแลงก่อนตี้พระอาทิตย์จะอัสดง หรือว่าจะลับขอบฟ้าไป วันเวลาผ่านไป เป๋นสิ่งตี้คนเฮานั้นจะหันกั๋นได้ว่า วันนี้เป๋นวันผัด เมื่อตะวากับวันนี้ มีสิ่งตี้เหมือนกั๋น และมีสิ่งตี้บ่เหมือนกั๋น สิ่งตี้เหมือนกั๋นนั้นก็คือกำว่าเวลา สิ่งตี้บ่เหมือนกั๋นนั้นก็คือกำว่าอารมณ์ โยมป้อโยมแม่ นี้เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่า นี้เป๋นสิ่งตี้คนเฮานั้นจะหันความเปลี่ยนแปลงในชีวิตตนตั๋วของเฮาอยู่มากมาย เมื่ออาทิตย์ตี้แล้วเฮามีความสุขสบายดี บ่มีพยาธิมาเบียดเบียน มาศุกร์นี้เฮามีพยาธิมาเบียดเบียน หรือว่าในวันผัดตี้แล้ว หรือว่าอาทิตย์ตี้แล้ว เฮามีความบ่สบาย แต่เฮามีความสุขสบายในอาทิตย์นี้ อย่างนี้เป๋นต้น และก็เป๋นสิ่งตี้คนเฮานั้นบ่สามารถตี้จะกำหนดกฎเกณฑ์ว่าอะหยังจะเกิดขึ้นกับเฮาพ่อง สิ่งตี้สำคัญตี้สุดนั้นก็คือกำว่าทำปัจจุบันหื้อมีความเป๋นปกติได้มากตี้สุดนั่นเอง โยมป้อโยมแม่ ท่านผู้ฟังทุกท่าน และก็เป๋นสิ่งตี้หันได้ว่า เมื่อเถิงกาละเวลาปี๋ใหม่พื้นเมือง เฮาจะมีขนบธรรมเนียมประเพณีก็คือก๋านรดน้ำดำหัว ขอพรพระ ขอพรผู้หลักผู้ใหญ่จากป้อจากแม่ผู้มีพระคุณ แต่ 2 ปี๋ ปี๋แล้วกับรวมปี๋นี้ มันมีสิ่งตี้มาขวางกั้น แห่งก๋านเป๋นอยู่ของคนเฮา นั้นก็คือกำว่าโควิด ตี้มาขวางกั้นหื้อเฮานั้นมีความเหินห่างกั๋นเกิดขึ้น แต่สิ่งเหล่านี้ถามว่ามันจะเป๋นมีความจีรังยั่งยืนหรือไม่ มันก็บ่มีความจีรังและยั่งยืนเกิดขึ้น สักวันนึ่งมันก็คงจะมียาและวัคซีนตี้ดีมาหื้อหมู่เฮาได้ใจ๊ได้กิ๋น และมันก็จะเป๋นเรื่องธรรมดาไปของชีวิตของคนเฮา วันนี้โยมป้อโยมแม่ ตุ๊เจ้าก็มีสิ่งตี้มาฝาก ประก๋านแรกก็คือพิษของความโลภ โยมป้อโยมแม่ มีเรื่องเล่าอยู่หั้นเรื่องนึ่ง ก็คือว่ามีหัวขโมยสองคน ซึ่งเป๋นความเป๋นสหายกั๋น ก็คือคนบ่ดี โยมป้อโยมแม่ สองคนนี้เป๋นคนตี้มีก๋านลักขโมยเงินทองของคนอื่นอยู่มาก ในครั้งสมัยก่อนโน้น ก็คงจะหาเงินหาทองมา โดยก๋านตี้ว่าเป๋นคนตี้มีความขี้เกียจคร้าน ในทำก๋านทำงานต่างๆ นานาเกิดขึ้น สุดท้ายศรัทธาญาติโยมตังหลาย จะหันได้ว่า ยังบ่สุดท้ายเตื้อเนาะ มันติดปากไป ขออภัยตวยเด้อ สองคนนี้ก็มีก๋านลักขโมย แล้วก็ไปบ้านเศรษฐี ก็ไปลักขโมยเงินทองของเศรษฐีนั้นได้มาปกใหญ่พอดี หื้อใส่กระสอบปุ๋ยมา แล้วก็มา ก็คือมาพักแรมอยู่ห้างก๋างต้ง และพอนี้นี้ เพื่อตี้จะหลบหลีกหนีของตำรวจ ผู้รักสันติราษฎร์ ผู้รักษาแผ่นดินเกิดขึ้น และทีนี้ก็จะมีความอยากจะแบ่งทรัพย์นี้หื้อมีความเสมอกั๋น โดยก๋านตี้อู้จ๋ากับเปื้อนว่า เปื้อน รอหายอิดหายเหนื่อยสักกำเนาะ แล้วเฮาก็แบ่งกั๋น เออ ได้ก่ะ ได้ก่ะ แล้วพอเวลาผ่านไป ความหิวเป๋นความทุกข์อย่างยิ่ง เปื้อนก็บอกหื้อเปื้อนแหมคนว่า เปื้อนเหย บ่าเดี่ยวนี้ใค่อยากกิ๋นข้าวขนาดไหนเดี่ยวนี้ แล้วจะเยียะใดเปื้อน เฮาเป๋นขโมย เอ้า บ่าเดี่ยวนี้ เอาอี้ก็แล้วกั๋น ไปซ่วยหน้าแต่งเนื้อแต่งตั๋ว บ้านนี้เฮาบ่ได้ลักขโมยหยังของใผมา หื้อเอาสตางค์หรือเงินทองเนี่ย ตี้เฮาลักมาเนี่ย เอาไปซื้อกับข้าวมากิ๋นกั๋นปะ เฮากิ๋นข้าวอิ่มแล้ว อิ่มหนำสำราญแล้ว เฮาแบ่งทรัพย์กั๋น หื้อมันเต้าๆ กั๋นเกิดขึ้น โอ้ เว เปื้อนคนนี้ก็มีความตกลง ได้ ปั๋นกั๋นเดี่ยวจะไปซื้อของกิ๋น ตังตูบกาด ตี้คงจะมีในหมู่บ้านนี้ ศรัทธาญาติโยม ก็เป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า เปื้อนนั้นก็ได้ตกลงไปซื้อข้าวกับข้าวเกิดขึ้น แต่ความกึ๊ดของคนเฮาเนี่ย เมื่อมันหันทองหันเงินเนี่ย มันเกิดความโลภ ศรัทธาญาติโยมตังหลาย มันก็เกิดตั๋วแห่งความว่า ตั๋วแห่งความว่าความโลภ อยากจะได้เป๋นทรัพย์สินสมบัติของตั๋วเองไปทั้งหมด ก็เลยออกกลอุบายในก๋านตี้ว่า อ้อ บ่าเดี่ยวเนี่ย ทรัพย์สินสมบัติ ถ้าว่าตกเป๋นของเฮาทั้งหมดเนี่ย จาตินี้เฮาคงจะบ่ต้องไปลักขโมยใผมากิ๋นแหมแล้ว แล้วเฮาจะเยียะอย่างใด มันก็กึ๊ดได้ ถ้าเฮาเอาทองเงินเหล่านี้หนีจากเปื้อนเฮาไป เปื้อนเฮาคงจะไล่ล่าเฮา และอาจจะทำร้ายเฮาหื้อเถิงต๋ายได้ กระทั่งวิธีกึ๊ดว่าจะเอาอย่างใดดี ก็โดยมีความ เออ เอาอย่างอี้ก็แล้วกั๋น พอเวลาเปื้อนเฮานั้นไปซื้อของกิ๋นมา เฮาจะซุ่มดูผ่อว่าเปื้อนเฮามา เฮาหันไก๋ หัน ถ้าเปื้อนเตียวคันใดมา เฮาจะแอบอยู่ตี้ก่อข้าวสีเขียวๆ แล้วเฮาก็จะฟันคอเปื้อนเฮาหื้อมันต๋ายไปเหีย ศรัทธาญาติโยมตังหลาย ความคิดเช่นนี้มันก็เกิดขึ้น เมื่อมันเกิดขึ้นแล้ว เปื้อนตี้ไปซื้ออาหารก๋านกิ๋น มันก็ยังมีความคิดเช่นเดียวกั๋น คนบ่ดีกับคนบ่ดี มันก็มีความคิดตี้บ่ดีเช่นเดียวกั๋น เอ๊ะ ทรัพย์สินสมบัติเนี่ย ถ้าเป๋นตกเป๋นของเฮา เฮาจะเลี้ยงลูกเลี้ยงเมีย ด้วยทรัพย์สินเงินเฮาตี้เฮากับเปื้อนได้มาตวยกั๋นเนี่ย ถ้าเป๋นของเฮาหมดนั้นคงจะดี เอ๊ะ เฮาจะเซาะอะหยังตี้จะหื้อเปื้อนเฮานั้นต๋าย โอ้ ไอ้เปื้อนมันบอกว่ามันอยากกิ๋นข้าว เดี๋ยวเฮาจะซื้อของกิ๋นตี้มันมัก แล้วเฮาจะเอายาพิษใส่มันตวย ศรัทธาญาติโยมตังหลาย ซื้อกับข้าวมาเสร็จเรียบร้อยก็เอายาพิษนั้นใส่กับข้าวไปตวย ก็ได้เตียวไป เปื้อนคนตี้อยู่ตูบห้างตี้รอเปื้อน โอ้ หันเปื้อนมาตั้งแต่ไก๋ก็หลบอยู่ตี้เก๊าข้าวซึ่งมันสูง มันก็เป๋นหน้าหนาวพอดี หน้าใก้เก็บเกี่ยว เปื้อนมันเตียวมา เตียวมา ผิวปากตวย โอ้ ผิวปากมาตวย ผิวปากมา ศรัทธาญาติโยมตังหลาย แล้วมาใก้ตูบห้าง เปื้อน ไอ้คนตี้ดักรอก็ฟันคอปุ๊บ ฟันคอหลุดเดี่ยว โดยก๋านตี้ว่า ไอ้เปื้อนตี้ไปกัดนั้นมันบ่ตันตั้งตั๋วหยังสักอย่าง สุดท้ายคอก็ปุดตกคะนาไป ไอ้เปื้อนนั้นก็ดีใจ๋ โอ้ เฮาได้ฆ่าแล้ว เงินทองทรัพย์สินสมบัติเป๋นของข้าคนเดียว โอ้ สุดท้ายศรัทธาญาติโยมตังหลาย โดยความตี้หิวกระหายเกิดขึ้น ก็เลยเกิดความว่า เฮ้ย อย่างใดแล้วก็ทรัพย์สินสมบัติเป๋นตั๋วของเฮา ฮ่าฮ่า ไอ้เปื้อน หิงโจ้งดี หิงไปดีเด้อ โอ้ สุดท้ายเตะห่อข้าวมากิ๋น โอ้ กิ๋นได้สักกำ ยาพิษเข้าเส้นนะ ศรัทธาญาติโยมตังหลาย คายจะอ้วกจะฮากตันแล้ว เพราะว่ายามันเข้าเส้น เป๋นน้ำลายฟูมปากฟูมคอ สุดท้ายทรัพย์สินสมบัตินั้น ก็บ่ได้ตกเป๋นของใผสักคน ในเรื่องนี้จะหันได้ว่าเงินทอง ผลประโยชน์ต่างๆ มันจะอาจมาทำร้ายมิตร ทำร้ายคนฮู้จัก ทำร้ายเปื้อนตี้ดีเกิดขึ้นได้ นี่ก็เป๋นสิ่งตี้คนเฮานั้นจะหันกั๋นได้ว่า ถ้าคนเฮานั้นคบกั๋นด้วยเงินด้วยทอง มันก็จะมีความแตก มีความแยกกั๋นเกิดขึ้น เพราะว่าความโลภมันบ่เข้าใผออกใผนั้นเอง สิ่งนี้เฮาก็จะหันกั๋นได้ว่ามันก่อหื้อเกิดแห่งความหายนะ ก่อหื้อเกิดแห่งความวุ่นวายเกิดขึ้น นี่แหละศรัทธาญาติโยมตังหลาย คนเฮาจะหันว่าพิษแห่งความโลภ มันก็ก่อหื้อเกิด บ่หันกำว่าปี้น้อง บ่หันกำว่าสายเลือดเดียวกั๋น ไปต่างๆ นานาเกิดขึ้น ก็เพราะในสิ่งตี้กำว่าโลภ ไม่รู้จักกำว่าพอ อย่างนี้เป๋นต้น อันนี้ก็เป๋นหัวข้อฝากหื้อโยมป้อโยมแม่ได้รับทราบกั๋นเนาะ บังเอิญมีโยมมารออยู่หน้ากุฏิเนี่ย เปิ้นฮู้ว่าเปิ้นมาอะหยัง เดี๋ยวขอเวลาสักกำเด้อ โยมป้อโยมแม่ ขอเวลาสักกำเนาะ สัก 2 นาที 3 นาทีเนี่ยนะเนาะ เดี๋ยวจะมาอยู่ต่อเด้อ ผู้ใดได้ทำบุญถวายที่ดิน ถือว่าเป็นผู้มีความฉลาดและโชคดี และผละอานิสงส์มากในการสร้างมหาทาน การซื้อที่ดินถวายเป็นสมบัติพระพุทธศาสนาครั้งหนึ่งในชีวิต วัดทุ่งปะเกร็ดขอเชิญชวนญาติธรรม กัลยาณมิตรธรรมทุกท่าน ได้เป็นเจ้าภาพการซื้อถวายที่ดินในครั้งนี้ สามารถติดต่อได้ที่ เบอร์โทร 063-163-9950 ธนาคารกรุงไทย ชื่อบัญชี วัดทุ่งปากเกร็ด 375-074-7407 อนุโมทนาบุญ รายการ ภัยตวยเด้อ โยมป้อโยมแม่เนาะ เปิ้นมาทำบุญในช่วงมะแลง ต้านเจ้าเปิ้นมาก็กั๋วกับโควิดเนาะ เป๋นหยัง ก็ได้นั่งอู้นั่งจ๋าและขออนุญาต เปิ้นมาว่าออกรายการวิทยุ เปิดเพลงไว้รอหั้นเนาะ เอาละ มาอยู่กั๋นต่อ แหมสัก 10 นาที เวลาวารีไม่เคยคอยใคร เอาละ โยมป้อโยมแม่ วันนี้จะอู้เถิงเวลา เวลาไม่คอยใคร ภาษาบาลีก็บอกว่า อาเจนติกาลัง อาเจนติกาลา ตรยันติ รัตติโย วโยคุณา อนุปุพพัง ชหันติ เอตัง พยัง มะระเณ เปกขะมาโน บุญญานิ กริยาถะ สุขาวหานิ กาลเวลาก็ล่วงไป คืนวันก็ผ่านไป ชั้นแห่งวัยก็ละลำดับเรื่อยไป มองเห็นภัยในมรณะอยู่ฉะนี้ ก็พึงทำบุญอันจะนำสุขมาให้เข้าไว้เถิด โยมป้อโยมแม่ วันนี้จะอู้เถิงกำว่า วันนี้ก็เป๋นวันพญาวัน เป๋นวันตี้ วันเริ่มต้นแห่งปี๋ใหม่ เฮาจะหันได้ว่าชีวิตของคนเฮานั้น มันก็เหมือนกับคนเฮานั้น ก๋านเดินทาง คนตี้จะเดินทางนั้น ก็จะต้องมีกำว่าจุดเริ่มต้นและจุดปลายทางนั่นเอง ทุกลมหายใจ๋เข้าออกนั้นก็คือก๋านเดินทางไปสู่จุดหมายปลายทางกั๋นทั้งหมดทั้งสิ้น แม้ว่าชีวิตในแต่ละวันเฮาจะมีก๋านพักผ่อน หยุดพักผ่อน จะหลับจะนอนอย่างใดก็ต๋าม แต่วัยอายุของเฮานั้นบ่เกยหยุดตี้จะพักผ่อน เหมือนกับร่างกายของคนเฮานั้นเอง โยมป้อโยมแม่ ก็เป๋นสิ่งตี้เฮาจะหันได้แหมประก๋านนึ่งว่า ก๋านเดินทางของคนแต่ละคนนั้น ก็จะต้องมีกำว่าทรัพย์สมบัติ ตี้จะติดต๋นตั๋วของเฮาไป ตี้เฮาจะต้องเก็บ เพื่อตี้เฮาจะเอาไปไว้จ่ายยามจ๋ำเป๋น นั้นก็คือกำว่าบุญกุศล เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ว่ากาลเวลาวันคืนล่วงไปผ่านไป ยังพาอายุของคนเฮานั้นผ่านไป และก็บ่มีสามารถตี้จะมีวันกลับได้ นี่ก็เป๋นสิ่งตี้เฮาจะหันได้ว่าจากปฐมวัย เฮาเข้าสู่แห่งมัชฌิมวัย สุดท้ายมันก็เป๋นระดับของปัจฉิมวัย ปฐมวัยก็คือวัยแรกเริ่ม มัชฌิมวัยก็คือวัยตี้ก๋างคน ปัจฉิมวัยก็คือวัยสุดท้าย วัยแห่งก๋านตี้เฮาใก้ฝั่งนั่นเอง นี่ก็คือจุดหมายปลายทางของชีวิต แต่คนทุกคนรู้อยู่แล้วว่า ปลายทางนั้นก็คือความพลัดพราก ก็คือกำว่ามรณะภัย ภัยแห่งความต๋ายตี้มันจะเกิดขึ้น เถิงเฮาบ่อยากจะได้ เถิงเฮาได้ยินเพียงแค่จื้อ เฮาก็เกิดมีความวิตกกังวลกั๋นเกิดขึ้น เถิงคนจะกั๋วอย่างใดก็ต๋าม บ่กั๋วก็ต๋าม สุดท้ายเฮาก็จะต้องเผชิญเจอเหมือนกั๋นทุกคน บ่มีอันจะเว้นได้สักคน จะเป๋นผู้มีอิทธิฤทธิ์อย่างใดก็ต๋าม หรือจะเป๋นพระอรหันต์ก็ต๋าม สุดท้ายคนเฮาก็จะต้องเผชิญเจอแห่งกำว่ามรณะภัย นี่ก็คือชีวิตของคนเฮานั้น คือก๋านเดินทางไป เมื่อเฮาละโลกสังขาร ของเฮาคืนหื้อกับธรรมชาติ และจิตดวงวิญญาณของเฮาจะต้องเดินทางไปสู่แห่งคำว่าปรโลก ก็คือโลกในเบื้องหน้า อันหมายถึงว่าภพภูมิตี้เฮาจะไปนั่นเอง โยมป้อโยมแม่ ก็เป๋นสิ่งตี้คนเฮานั้น เฮาจะดูแล้วเป๋นสิ่งตี้น่ากลัว แต่ถ้าว่าคนเฮานั้นทำความคุ้นเคย และก็คือหื้อมีความ ทำความคุ้นเคย ในก๋านตี้คนเฮาทำสิ่งใดสิ่งนึ่ง ต๋อนใหม่ๆ เฮาก็มีความก้าๆ กั๋วๆ ในสิ่งตี้เฮากระทำนั้นอยู่ อย่างเช่น อย่างเฮาไปฝึกตี๋มวยต่อยมวย มันก็มีความก้าๆ กั๋วๆ เกิดขึ้น แต่ถ้าเฮาฝึกหมั่นๆ ก็มีความช่ำชองเกิดขึ้น ในตี้นี้ก็หมายถึงคำว่า หื้อเฮานั้น มีก๋านดูลมหายใจ๋ หรือว่าผ่อความเปลี่ยนแปลง อันเป๋นตี้เปิ้นฮ้องว่าวัยของเฮามันมีความเปลี่ยนแปลง เป๋นสิ่งตี้คนเฮานั้นมันเกิดขึ้น และเฮาจะหันได้ว่าสิ่งตี้คนเฮานั้นมีก๋านตี้เฮาซักซ้อม เฮาจะหันได้ว่าร่างกายนี้ก็ไม่ใช่ของเรา เราจะไปยึดมั่นถือมั่นไปทำไม อารมณ์ โลภ โกรธ หลง เฮาจะไปยึดมั่นถือมั่นมันเกินไป มันก็เป๋นสิ่งตี้จะทำหื้อเฮานั้นกั๋วเกิดขึ้น เหตุแห่งความกั๋ว ศรัทธาญาติโยมตังหลาย กั๋วว่าเฮานั้นจะไปภพใดภูมิใด กั๋วไปทุคติ ไปอบายภูมิ ในภพภูมิตี้บ่ดีอย่างนี้เป๋นต้น และก็เป๋นสิ่งตี้คนเฮานั้นจะหันกั๋นได้ว่า เมื่อเฮาเตรียมเสบียงสำหรับตี้เฮานั้น อันเป๋นบุญกุศลตี้เฮาจะเอาไว้ในภพภูมิหน้า มันก็อุปมาเหมือนดังคนตี้ได้เตรียมเสบียงอาหารก๋านกิ๋นในเวลาออกก๋านเดินทาง จะเป๋นจตุปัจจัยเงินทองก็ต๋าม ในก๋านเดินทางนั้นมันก็จะย่อมเป๋นปัจจัยสำคัญในก๋านเดินทางนั้นเอง เมื่อเฮามีพร้อมแล้ว เฮาจะบ่มีความหวาดสะดุ้ง แต่บางคนก็มีความเข้าใจ๋ผิดว่า บุญกุศลนั้นเฮาบ่ต้องทำก็ได้ บุคคลผู้อยู่เบื้องหลังเขาจะตึงทำบุญไปหื้อ อันนี้ก็คือเป๋นบุคคลตี้มีความกึ๊ดตี้ตางตี้ผิด หมายถึงกับว่าหวังอยากกิ๋นน้ำ หวังน้ำบ่อหน้า เกิดน้ำบ่อหน้ามันแห้งล่ะ ศรัทธาญาติโยมตังหลาย มันก็ต้องมีความผิดหวัง เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ว่า ทำไมคนเฮาจะต้องมีก๋านทำบุญอุทิศบุญกุศล อย่างกับวันนี้ โยมป้อโยมแม่ส่วนใหญ่ก็ทำบุญอุทิศกุศลไปเถิงบรรพบุรุษของเฮา อันนี้เป๋นสิ่งตี้เฮานั้นจะหันกั๋นได้ว่า คนอยู่เบื้องหลังทำบุญไปหื้อ ถามว่าคนตี้ต๋ายไปแล้วได้ก่อ ได้ แต่บางสิ่งบางอย่างเฮาอุปมาเหมือนดังคนตี้ถูกคุกถูกตาราง ถ้าว่าญาติบ่ไปเยี่ยม มันก็จะหันได้ว่าบ่มีปัจจัยเงินทองในก๋านใจ๊จ่ายอะหยังเกิดขึ้น รอแต่ผลบุญ คนตี้จะหื้อ อย่างเขาเฮา โดนเปิ้นฮ้องว่าสัมภเวสี ตั๊กตอกิ๋น อย่างนี้เป๋นต้น เอาไปตี้หั้น สัมภเวสีมาตั๊กตอว่า โอ้ ใผตึงบ่ตานขันข้าวอะหยังหื้อกิ๋น บ่าเดี่ยวนี้นะ ถ้าอยากจะหายหื้อไปตานขันข้าวหื้อเขาเหีย เฮาไปตานเสร็จเรียบร้อย โรคภัยเขาก็ถอดมิดถอดไม้ อย่างนี้เป๋นต้น นี่แหละโยมป้อโยมแม่ บางสิ่งบางอย่าง สิ่งตี้มันเป๋นอนาคต เฮาบ่สามารถตี้จะฮู้ได้ เฮาจะไปหวังกิ๋นน้ำบ่อหน้าว่าลูกหลานจะตาน ปี๋ไหนเตื้อไหนก็คงจะทำบุญสักเตื้อนึ่ง ก็เป๋นสิ่งตี้คนเฮานั้นก็หันกั๋นได้ว่า นี่ก็คือก๋านตี้เฮาสั่งสมบุญกุศล โยมป้อโยมแม่เฮาก็ลองมาสังเกตดูแหมประก๋านนึ่งว่า เมื่อเฮาจากโลกนี้ไป กำว่ายศถาบรรดาศักดิ์ต่างๆ นานา คุณจะเป๋นอะหยังก็ต๋าม ก็จะต้องถอดยศถอดอะหยังเสร็จเรียบร้อย มันก็จะต้องไปหาจ่ายมภิบาล มันก็เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ว่า สุดท้ายมันก็บ่เหลือ เถิงจะเป๋นเจ้าขุนมูลนาย จะไปอ้างต๋นว่าเป๋นคนเป๋นนี่เป๋น แต่ถ้าว่าบุญกุศลบ่ทำเสียแล้ว มันก็ก่อหื้อเกิดลงนรกอย่างเดียว แต่ถ้าว่าบุคคลใดเป๋นทั้งเศรษฐีใจ๋บุญ นายทุนใจ๋ดี และก็ได้ทำสิ่งตี้ดีๆ เป๋นบุญเป๋นกุศล หื้อทานรักษาศีล แล้วก็หื้อแห่งกำว่า และก็ได้เจริญสมาธิภาวนา กำว่าทานสิ่งตี้สูงตี้สุด เฮาจะหันได้ว่าวันนี้ ทำไมคนเฮาต้องไปขอพร ดำน้ำ เปิ้นฮ้องว่ารดน้ำดำหัว ขอพรจากผู้หลักผู้ใหญ่ เพราะอะหยัง ก็เพราะไปขอขมา ขออโหสิกรรมต่อกั๋นและกั๋น นั้นก็คือกำว่าหื้ออภัยนั้นเอง ศีล คนเฮานั้นจะหันได้ว่า ฮู้ว่าศีลนั้นเป๋นสิ่งตี้บุคคลผู้ใดทำได้แล้ว จะมีแต่ความสงบร่มเย็นและมีกลิ่นหอมฟุ้งไปในทั่วทิศทั่วทางในนามธรรมเกิดขึ้น แต่ทำไมผู้คนบ่รักษาศีลล่ะ ก็เพราะเป๋นสิ่งตี้คนเฮานั้นจะหันกั๋นได้ว่า เขานึกว่าหลักห้าประก๋านนั้นมันทำยาก ถ้าคนเฮานั้นบ่เกยฝึกบ่เกยทำ มันก็ก่อหื้อเกิดแห่งกำว่าจิตใจ๋มีแต่ความขุ่นมัว จิตใจ๋มีแต่สิ่งตี้เป๋นอกุศล นั้นก็คือความคิดเป๋นสิ่งตี้บ่ดีนั่นเอง ภาวนาน่ะ โยมป้อโยมแม่เฮาก็จะหันกั๋นได้ว่า ทำไมภาวนา คนเฮานั้นบ่ฝึกและบ่ปฏิบัติกั๋น เพราะอะหยัง เพราะว่าเป๋นสิ่งตี้เฮาจะหันได้ว่าคนเฮานั้นนั่งหลับต๋า ถ้าเฮาแป๋งคอก้ม ความคิดต่างๆ นานา มันจะวนมาทำร้ายตั๋วของเฮา แต่ถ้าว่าเฮานั่งตั๋วตรงๆ ทำคอหื้อตรงๆ ดูลมหายใจ๋ ใหม่ๆ นั้นความคิดมันจะวิ่งไปทุกสิ่งทุกอย่าง อุปมาเหมือนดังลิง บางครั้งก็ไปในอดีต บางครั้งก็ไปในอนาคต แต่เวลาเฮาทำหมั่นๆ เฮาฝึกหมั่นๆ จิตของเฮานั้นมันก็จะนิ่ง ตี้เฮาจะหันได้ว่านั้นก็คือกำว่าสติ มันจะมีตั๋วเบรกเกิดขึ้นมาหื้อเฮาทันทีทันใด เวลาเฮาจะกระทำอะหยัง จะเป๋นสิ่งตี้ดีหรือบ่ดี มันก็จะว่าจะบอกต๋นตั๋วของเฮาทันทีทันใดเกิดขึ้น นี่แหละศรัทธาญาติโยมตังหลาย ในหลักธรรมของพระพุทธองค์นั้น ชี้แนวทางหื้อเฮาอยู่เสมอ แต่ผู้คนเฮานั้นบ่เลือกเดินต่างหาก และก็เป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า คนเฮานั้นชอบกิ๋นหวังน้ำบ่อหน้ากั๋นเป๋นส่วนใหญ่ มันก็จะต้องมีความผิดหวังไปต่างๆ นานาพ่อง บางครั้งก็สมหวัง บางครั้งก็บ่สมหวังเกิดขึ้น นี่แหละ เฮาจะหันได้ว่ากาลเวลาของคนเฮานั้นมันผ่านไป วัยของคนเฮานั้นมันก็ผ่านไป และก็เป๋นสิ่งตี้ทำหื้อคนเฮานั้นเกิดความวิตกกังวลในความกั๋วกำว่าต๋าย เฮาบ่อยากจะได้ยินคนใดอู้ว่าต๋าย เฮาถือว่าเป๋นเรื่องบ่ดี แต่ถ้าเฮาอู้ไปในสิ่งตี้ว่า คนอย่างใดคนเฮาก็ต๋าย แต่เฮาฮู้และเฮาบ่มีความประมาทเกิดขึ้น โยมป้อโยมแม่เฮาก็ลองฝึกดูอย่างกับนักรบเข้าสู่สงคราม ถ้าเฮาบ่จ้างยิงปืน เฮาก็กั๋ว ศรัทธาญาติโยมตังหลาย หรือว่าจะเป๋นขุนพลในก๋านฝึกใจ๊ดาบอย่างใดก็ต๋าม ถ้าเฮาบ่ฝึก เฮาก็ฟันดาบอะหยังก็บ่จ้าง เฮาก็บ่มีความคุ้นเคย ฉะนั้นก๋านสร้างความคุ้นเคยนั้นก็คือพิจารณาดู อย่างกับเฮาอู้ง่ายๆ ในอาชีพของคุณหมอ หรือพยาบาล หรือกู้ภัยต่างๆ จะหันจ๋นมีความเคยชินว่ามันเป๋นธรรมดานั้นเอง นี่แหละเป๋นสิ่งตี้คนเฮานั้นก็ลองฝึก เมื่อเฮาเกิดมาแล้ว วันเวลาของคนเฮาผ่านไป คนเฮาก็เดินทาง ชีวิตของคนเฮานั้นไปสู่จุดหมายสุดท้าย สถานีสุดท้าย เหมือนกั๋นทุกคนนั้นก็คือความต๋าย แต่ในท่ามกลางแห่งกำว่าปฐมวัย มัชฌิมวัย ปัจฉิมวัย เฮาได้ทำสิ่งอะหยังไว้เป๋นทรัพย์สมบัติ บุญกุศลไว้ต๋นตั๋วของเฮาพ่อง ถ้าเฮาได้ทำบุญกุศล เหมือนกับเฮาได้กำไร แต่ถ้าว่าเฮาทำบาป เหมือนกับเฮาเป๋นหนี้เป๋นสิน มันจะต้องมาชดใจ๊ในภพต่อๆ ไปอยู่เรื่อยๆ บ่มีกำว่าวันจบนั่นเอง เอาละ โยมป้อโยมแม่ วันนี้ก็ไว้เพียงเต้าอี้เนาะ เอาละ ก็ต๋อนนี้ก็เปิดสายหน้าไมค์กั๋นเดียวกั๋นเด้อ โยมป้อโยมแม่เนาะ เอาละ เปิดสายหน้าไมค์แล้วเด้อ 063-163-9950 ไปจ๋นเถิง 5 โมงเย็น 55 นาทีเด้อ โยมป้อโยมแม่เนาะ ก็โทรเข้ามาได้ 063-163-9950 วันนี้ผู้ติดต๋ามรับฟังเฟซบุ๊กไม่มีสักคน บ่เป๋นหยังเด้อ โยมป้อโยมแม่ ทำหน้าตี้พระนักเผยแผ่ เพื่อความสงบสุข เพื่อความเข้าใจ๋ ผู้มีบุญทุกท่านเนาะ 063-163-9950 โทรเข้ามาได้เด้อ วันพรุ่งนี้ ตุ๊เจ้าจะล่องไปบ้านศรัทธาญาติโยม เปิ้นได้ส่งตั๋วแทนไปสองสามคนไปดำหัวแม่ตุ๊เจ้าเนาะ อาจจะไปต๋อนบ่าย ถ้าปิ๊กมาบ่ตันในช่วงแมลง ก็ฮู้กั๋นเด้อ โยมป้อโยมแม่ว่าตุ๊เจ้าบ่อยู่เนาะ ในวันพรุ่งนี้ วันนี้ใผจะโทรเข้ามาได้เด้อ 063-163-9950 063-163-9950 ปีใหม่สงกรานต์ชุ่มเย็น วัดวางามเด่น เจริญพร ครับ สาธุเจ้า ถูกต้องเลยเจ้าท่าน เจ้า เจ้า เรื่องอะหยังพ่องแม่ ตี้อู้ ตี้ท่านสอนธรรมะทุกอย่างอะเจ้า เป๋นจริงทุกอย่างเลยเจ้า อ๋อ เจ้า เช่น ปฏิบัติก็บ่ฮู้นะเจ้า เจ้า ปฏิบัติก็จะฮู้อะเจ้า เจ้า แม่น แม่น แม่เกยไปปฏิบัติแล้วเนาะ เจ้า เจ้า ไปปฏิบัติมาแล้วเจ้า เจ้า อนุโมทนา เจ้า สาธุ เข้าใจ๋สัจธรรมดีเนาะแม่เนาะ เจ้า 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 บุญรักษา บุญรักษา เจ้า อ้าว โทรเข้ามาเด้อ 063-163-9950 0631639950 0631639950 0631639950 แก้วมาเมือง จาติเจ้าเมืองล้านนาลือเลื่อง เป๋นเมืองสุขแสน ดาวดึงส์ดินแดน ถ้าป้อหนานสายัณรับฟังอยู่ โทรมาสนทนาตุ๊กับตุ๊เจ้ากำเน่อ ง่อมเฮ้ย 0631639950 แสงเมืองคือปิง งามทุกสิ่ง 700 ปี๋ผ่าน ประวัติศาสตร์ต๋ำนาน ภูมิใจ๋ลูกหลานถิ่นล้านนาเฮา ไปหมดละ เจริญพร ป้อหนาน ครับ ขอแต๊ไต้ไหว้สาบารมีธรรมท่านพระคุณเจ้าครับ เจ้า วันนี้ได้ฟังพระธรรมเตสนาอยู่เน่อ เจ้า ได้คติธรรมหลายเรื่องหลายอันนะครับ วันนี้ เจ้า ทำบุญหื้อเป๋นต้นทุนก่อนเนาะ ท่านพระคุณเจ้าเนาะ เจ้า ถูกต้องเนาะ เฮามีทุนแล้วสบาย ไปตังหน้าก็บ่ได้ห่วง บ่ได้ไปกึ๊ดว่า เออ ลูกหลานจะตานหื้อก็หา เพราะว่ามันมีหลายอย่างท่านพระคุณเจ้า บางทีเขาก็บ่ว่าง บางทีเขาก็บ่ค่อยสนใจ๋ ในสมัยปัจจุบันมันก็ยังมีหลายอย่างตี้เป๋นเหตุผลตี้ว่า ถ้าเฮาจะไปรอส่วนบุญจากลูกจากเต้า มันก็ยังยากอยู่ เฮาทำไว้เป๋นต้นทุนดีกว่านะ ท่านพระคุณเจ้าเนาะ ถูกต้อง ได้ ถูกต้อง สบาย เฮามีทุนแล้วเป๋นต้นทุน ตี้เขาจะสมทบทุนหื้อเฮานั้น ก็แล้วแต่ความกตัญญูกตเวทิตาเขา ถ้าเขาบ่ทำ เฮาก็มีทุน เฮาก็สบายใจ๋ ไปตังหน้าเฮาก็บ่เดือดร้อน ท่านเจ้าเนาะ ถูกต้อง ถูกต้อง ป้อหนาน ครับ เฮาเกิดมาตึงเตื้อนะครับ ถ้าเฮาบ่เยียะหยังก็สูญเปล่า เฮาบ่ฮู้ว่าเฮาจะลงไปตังลุ่ม หรือเฮาจะขึ้นตังบน เพราะว่าโลกมนุษย์ของเฮานี้ มันเป๋นแดนก๋างนะ อย่างท่านเจ้าได้อธิบายว่า จะขึ้นสู่ตังบนก็ปฏิบัติเมื่อไปได้ จะลงสู่ตังบนก็อยู่ตี้ตั๋วเฮาทำเอง เพราะว่าพุทธเจ้าสามารถจะดึงเฮาได้ คือเปิ้นจี๊แนวตางหื้อเฮา เฮาต้องดำเนินก๋านเองเนาะ ท่านพระคุณเจ้าเนาะ เจ้า ป้อหนาน ครับผม ขอมาอู้เป๋นตี้กำโบราณของคนเฒ่าคนแก่ ในความหมายตี้ว่า ผัวบ่ดีตานหื้อเมีย เมียบ่ดีตานหื้อผัว ในความแง่คิดของป้อหนานเนาะ โอ้ อันนี้ผมจะเอา ถ้าความคิดของผมก็จะบ่มีหลักอ้างอิง ผมจะเอาในธรรมพุทธเปตพีมาอ้างอิง พอจะเป๋นเหตุผลสนับสนุนนะครับ ท่านเจ้า เจ้า เจ้า ในพระธรรมเตสนาบุพเปตพี อันเป๋นธรรมปื๊นเมืองตี้นักปราชญ์บัณฑิตท่านได้รจนาแต้มแต้มขึ้น ในภาคเหนือของเฮา เป๋นธรรมใบลาน ธรรมตน ผูกเดียวจบ เปิ้นว่าผัวเมียตานหื้อกั๋นนี่ได้นึกเถิง ได้ตุ๊กข์ยากลำบากมาตวยกั๋น ได้สร้างเนื้อสร้างตั๋วมาตวยกั๋น ด้วยเหตุตี้ว่าได้สร้างบารมีมาตวยกั๋น คันว่าได้ลาโลกนี้ไปแล้ว ก็ยังนึกเถิงคุณ นึกเถิงบุญตี้เฮามีฮ่วมกั๋น ก็ตานหื้อได้ฮับอยู่ ลูกจะตานหื้อป้อหื้อแม่ก็ได้ฮับ ป้อแม่จะตานหื้อลูกก็ได้ฮับอยู่ครับ อันนี้ผมเอาในพระธรรมบุพเปตพีว่าเน่อ ผมบ่ได้ว่าคนเดียวนะครับ แต่ตี้เปิ้นบอกว่าผัวเมียตานหื้อกั๋นบ่ได้นั้น ผมก็ยังเซาะหาเหตุผลบ่ได้ว่าเปิ้นเอาหลักฐานตี้ไหนมาอ้างอิงครับ ท่านพระคุณเจ้า ก็คือเรื่องนี้เนี่ย เฮาอู้ไปแล้วเนี่ย มันบ่มีหลักฐาน มันก็เป๋นมิจฉาทิฏฐิเนาะ ครับ ความ เข้าใจ๋ผิด สีลัพพตปรามาส ผิดเห็นจากทำนองคลองธรรม อันเนี้ยนะครับ ตี้มันจะห้ามสวรรค์ ห้ามนิพพาน ก็คือว่าบ่เถิงกับอนันตริยกรรม ก็คือว่าบ่หื้อเฮาไปเถิงสวรรค์ บ่หื้อเฮาไปเถิงนิพพาน เพราะว่าความบ่ฮู้ อวิชชาและมิจฉาทิฏฐิ เห็นผิดเป๋นชอบเนี่ยครับ มันเป๋นสิ่งตี้จะห้ามซึ่งหนตางอันจะไปสู่สุคติสัมปรายภพได้ครับ ถูกต้องเนาะ แต่อู้เถิงอันนี้เป๋นกำเล่าของครูบาอาจ๋ารย์นะ ครับ เปิ้นว่าอันตี้ผัวเมียตี้บ่มีความจริงใจ๋ต่อกั๋นและกั๋นน่ะ มันตึงบ่เถิง เพราะอะหยัง เพราะบ่มีเจตนาเนาะ ครับ ครับ ทุกอย่างมันมีเจตนาเป๋นตี้ตั้ง ใช่ ซึ่ง ใช่ เจตนาเฮา บุพเจตนามีเบื้องต้นใน จ้ะ ขณะตี้เฮากึ๊ดจะตาน จ้ะ สอง มูลเจตนาในขณะตี้เฮาตานก็มีใจ๋ จิตใจ๋เบิกบาน อปรเจตนาเมื่อตานแล้วเฮาบ่กึ๊ดกิ๋นแหนงแคลงใจ๋ บ่ห่วงหาอะไรของตาน สามประก๋านนี้ เปิ้นก็จะได้ฮับ ซึ่งในพระไตรปิฎกเปิ้นได้ว่า จะได้ฮับบ่ได้ฮับนั้นน่ะ นึ่ง มันจะมีสองอย่าง ปฏิคาหกกับปฏิทายก ก็คือผู้หื้อกับผู้ฮับ ผู้หื้อนี่ก็หมายเถิงเฮาตังหลาย อุบาสกอุบาสิกา ผู้ฮับตี้เป๋นเนื้อนาบุญก็คือพระภิกษุสามเณร เป๋นบุคคลตี้ควรฮับทักษิณาทาน ตี้คุณของพระสงฆ์นะครับ อิติปิโสภควาอะระหังสัมมานะครับ ใช่ ใช่ อันนี้เป๋นคุณของพระสงฆ์ ตี้เปิ้นตี้อธิบายเป๋นภาษาบาลีไว้นะ ถ้ามีผู้หื้อก็คือเฮา ถ้ามีผู้ฮับก็คือพระสงฆ์ อันนี้เจตนาตี้เฮาทำไปนั้นเถิงได้ครับ เถิง เพราะว่ามีพระบาลีเปิ้นรับรองไว้ ได้ก็ต้องเถิง ถ้ามีสองส่วนนี้แล้วครับ เจ้า ถูกต้องเนาะ พระสงฆ์เป๋นเนื้อนาบุญของโลก มันมีอธิบายว่า หมายถึงนาตี้มีความอุดมสมบูรณ์ เอาเมล็ดพันธุ์หยังหว่านเข้าไป มันก็งอกก็เงย อันนี้หมายถึงผู้ฮับคือพระสงฆ์ แต่ถ้าเฮาไปหื้ออย่างอื่น เฮาไปหื้อกับบุคคลตี้บ่ใจ้เป๋นพระสงฆ์ ซึ่งบ่ได้รับรองว่าเป๋นเนื้อนาบุญของโลก มันก็หมายถึงว่าเฮาเอาไปหว่านบนดินดาด ดินทราย บนสะตายน่ะ เมล็ดพันธุ์มันก็บ่สามารถงอกเงยเป๋นเม็ดเป๋นผลได้ มันก็มีอธิบายตี้ปอจะมีภูมิความ ภูมิธรรมตี้ได้ฮ่ำได้เฮียน หรือตี้ได้ฟังพระคุณเจ้าเปิ้นเตสนานะครับ ท่านเจ้าครับ เจ้า อนุโมทนาป้อหนานเด้อ แต่วันนี้เวลาหมดไปแล้วเนาะ ครับผม ขอแทบใต้ไหว้สาบารมีธรรมท่านพระคุณเจ้าครับ ขอ อนุโมทนาบุญตวยเด้อป้อหนาน เอาละ วันนี้ไว้เพียงเต้าอี้เด้อ เวลาหมด หมดเวลา ขอหื้อโยมป้อโยมแม่มีแต่ความสุข ความสวัสดี หื้อภพแห่งสัจธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ภพแห่งคำว่าความหลุดพ้น คือพระนิพพาน เหมือนกั๋นทุกท่านทุกคนเทอญ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรร